안녕하십니까 네티즌 여러분, 태양계 지구별의 유튜브 여러분 안녕하십니까. 오늘은 24년도 302일째 되는 날 아침 일출 장면이 되겠습니다. 동쪽 하늘에 잿빛이 이렇게 잔뜩 물들어 있는데요. 산자락 위로 이렇게 지금 붉은 여명이 이렇게 보여지고 있습니다. 한 5분 정도 있으면 붉은 아침 일출 장면이 시작이 될 것 같습니다. 현장의 모습하고 지금 색상이 똑같습니다. 딱 일출이 이루어지려고 그러고 있습니다. 오늘 날씨가 오늘도 좋습니다. 현장의 모습입니다. 여기 현장의 모습하고 똑같네요. 지금 산자락 위로 이렇게 지금 붉은 여명이 보이고 있습니다. 근데 구름도 만만치 않네요. 구름도 길을 비켜주지 않습니다. 그리고 지금 어제 이제 달이 오늘쯤이면 이제 못 볼 수 있을 거라고 했는데요. 현재 달은 여명 속에 빛나고 여기 달이 있습니다.